নি? আসসালামু আলাইকুম। কই যা? যাইতাম তো তোমার বাড়ি ভাই। তোমার আম্মা কই, বাড়িত নি? ও, মাইজি আছইন। মাইজি আছইন। কুন দরকারে মামা? দরকার নাই নি তে বেটা। তোর মা ওই একটা কাম করলা নি? আমার মা নি? ওই? তার কাম করছইন, কিতা কাম করছইন বা? কিতা কাম করছইন? বাড়িত থাকইন। কাম কাজ করইন না, কাম কাজ তো বউয়ে করে। আরে বাবা, কাম কাজর কথা কইরাম না। তে? ওই যে তোরে বিয়া দিছইন, ইতা একটা ঠিক কাম করলা? তুই সংসার করে তুই বুঝোস না? ই একটা জিনিস বুঝি না বা। আমারে বিয়া দিলা, বিয়া দি কিতা পাপ করলা নি? ফরজ কাম আদায় করলা বা। তুমি তো মাত্র আছলায় কি? আছলাম তো রে বাবা, আমি তো আর দেখছি না, কইনা বা বিয়ার দিন আমি এনা গেলাম। অখন তোর মায়ে যে আনলা খান টেরা এক বেটি, সারা গাঁওত ই মাত চলে, কুনুখানো গিয়া মুখ দেখাইতাম পারলাম না। সারা গাঁওত মানষে মাতে নি? ই বিষয় লইয়া সারা গাঁওর মাঝে মাত চলে রে বাবা। ইয়া মাবুদ, সারা গাঁওর মানষে মাতে আমার বউরে লইয়া। ও মা, আমিও তাই আন্দাজ করতাম পারছি বা, কুলু পাইরাম তো, বিভিন্ন আকারে কুলু পাইরাম, সরাসরি মানষে মাতে না। আমার বউ যে টেরা নানি, সারা গাঁওর মাঝে কুনু টেরা নাই। এর লাগি, ও মা, একটা জিনিস বুঝি না বা, আমার ঘরো বাচ্চা কাচ্চা অইলে কিতা ইগু টেরা অইবো নি? ইলা কুনু জো আছে নি? ও তো রে বাবা, বিছা নিয়া আছড়াইলায়। অখন তোমার ঘরো যেগু অইবো, অগু অইবো অলা টেরা। ইয়া মাবুদ, ই কিতা কও বা? সর্বনাশ। যদি ফুড়ি অয়, তে তো আরো বড় বিপদো পড়মু। না, না, ফুড়ি অইলে তো বিপদো পড়মু, বা ফুয়া অইলে বিপদো পড়মু। রব্বুল আলামিন, টেরির ঘরো টেরা টেরি অইবো, না নি? টেরা টেরি অইবো। আমি যেখান কই রে বাবা, অখান হুন। অখন তুই বিশ্লেষণো যাইস না। কিতা করতাম তোর মার লগে গিয়া আগে বুঝি। অখন কিতা করা যায় বা? ছাড়া তো যাইতো নায়। বউ নিজে ছাড়িতা ফট্টারি। এই একটা ব্যাপার স্যাপার আছে না? না, ইখান তো ঠিক আছে। তারপরেও তো একটা বুঝার জিনিস আছে না? ইটা তো ওয়াল না যে ধাক্কা মারি ফালাইতাম, বা পড়ি যা, বা ভাঙ্গা চুরমার করি দিতাম। ফোন দিল কেন বা, ফোন করছে। হ্যালো, আসসালামু আলাইকুম। ইয়া মাবুদ, টেরি। দোকানো আইছইন নি আপনে? ও, হেদিন কো লালর ফুয়া না নি আমারে উঠিয়া কয়। ওই, আইরাম, আইরাম। ও, টেরির জামাই। ও, তে তো আমারে কইছে। আর আমার কাছে ইয়া কইছে, কিন্তু আমারে কইছে টেরির জামাই মামা। তোমারেও তো কইছে, আরোগুরে কইবো কিলা? এই গাঁওত আছইন নি? ও দোকানো আমার একজন মানুষ আইছইন, তানর লগে দেখা করা লাগে। আচ্ছা। তোমার মা তো বাড়িত আছইন না নি? আছইন, আছইন। তে কইও বাড়িত থাকতা, আমি আইরাম। টেরির জামাই, টেরির জামাই। ওই। তোমারে কইছি না, আমি বুঝছি, তোমারে কইবো। লালর ফুয়া আমারে ঠিক আছে, চিনাইছিল। টেরির জামাই। হে আমারে পাইলেও টেরির জামাই কয়। এবলা বুঝছো নি তুমি? হমকা চাই আর ও টেরির জামাই কয়। এবলা বুঝছো নি তোমার অসুবিধা অর নি না অর না? ও মামা, আচ্ছা, মামা, আমি বাড়ি গেলাম। I, I, I. আচ্ছা। তোর মারে কইস ঘরো থাকতা, আমি আইরাম। আচ্ছা। টেরির জামাই কয় বাবা। টেরির জামাই। এ শালা, এ শালা। ও ভাই, সকাল। সারা গাঁওর মানষে এর লাগি আমারে কয়। কিতা? কিতা অইছে? ও রব্বুল আলামিন, একটা চউখ কামাল বাজার, একটা লালা বাজার। তো মানষে আমারে টেরির জামাই কেনে কইতো না? কি? বুঝলাম না, কইতায় তো আমারে কিতা অইছে? ও বাবু, টালি গেছে। একটা উপরেদি লামি গেছে, আর একটা তলেদি। সারা এলাকার মানষে উড়ার। কিতা উড়ার জানোস নি? উড়ার ই গাঁওর মাঝে কুনু বেটি টেরি নাই। ইখানো আমার দোষ কিতা কও চাই? বুঝলাম না, সব সময় খালি আমার জিনিস লইয়া লাগালে। আমার মাইজি এই কামটা কিতা করলা? আমি এটাই বুঝলাম না। ও মাইজি! দেখো। মাইজি! আম্মারে ডাকরায় কেনে? ও মাইজি! দেখো চাই, আমার কথা বুঝো, আম্মারে ডাকরায় কেনে? তুই ওর কাছে যাইস না। ইটা বলে হাতড়ি যায়। কিতা কইরা? ইয়াল্লা। যায়, বুঝলাম না। ইয়াল্লা। এ? তোমার কিতা অইছে? ও আম্মা! হাসানি লাগবো? কিতা কও আম্মা? আয় না, না, বেটি, আমি বুঝলাম না, বুঝলাম না। আও না গো ভাই। তুমি আম্মারে ডাকরায় কিতার লাগি? তোমার কি? দেখো চাই। সারা এলাকার মানষে কিতা করতা জানো নি? কিতা কও? সারা এলাকার মাঝে আমরা মনে হয় 920টা পরিবার আছে, বুঝছো না, এলাকার। কুনু বেটি বেটা টেরা নাই। টেরা জন্ম দিছে, টেরার কারখানা বানাই দিবা এখন। দুই দিন বাদে এগু এগু করি অইবো না নি, হগু টেরা টেরি অইবো। আচ্ছা গো মাই, ইতা কোন ধরনের মাত মাতরায়, কও চাই? আচ্ছা, তোমরা গো তুমি মাতি না। ও বেটা, ইতা আর চউখে যারা লক্ষ্মী টেরা কয়। লক্ষ্মী টেরা? ও। তে মাইকি দি কইতে কওয়াইতাম নি। তেরা মিয়ার বউ যে আর চউখে একটু চায়, এগুলো লক্ষ্মী টেরা। তুমি কিতা শুরু করছো? ও মাই গো, দেখরা নি। ও লাগে না নি, একটা চউখ লালা বাজার, একটা কামাল বাজার। এ? আম্মা গো, দেখো চাই, অতদিন ঠিক আছলাম আমি, আর এখন হুট করি আমি নষ্ট অই গেছি। ইয়া, মানে তোমার ভাই, তোমার ভাই, ভাই, আইরা, তোমার কাছে আইরা, ফোন আইছে না, দোকানো গেছো কি? তোমার ভাই আইয়া কইবা নে, এলাকার মাঝে কিতা চলে। তখন কিতা করতাম যে আমি? কিতা করতে? আমি কিতা করতাম? ও, তো করো তুমি। ও, আমি কিতা করতাম? না, না, আমি করতাম না কিতা? আমি তো রাস্তাঘাটে আটতাম না নি। এই, বাস, চাচাই। ও, তো, চাচাই। কিতা অইছে, চাইছি? ইয়া, মা, ও, মাই, দেখছো নি, লালা বাজার। এক চউখ লালা বাজার, একটা অইলো কামাল বাজার। দেখছো নি? দেখছো নি, চউখ কিলা আকাশ পাতাল বেশ কম। এই, ও, ওটা, ও, বাদে আলি গেছে না নি, বাবুটা। না, ডাইনোটা আলি গেছে। আলি গেছে, কিতা অইছে? লাগে জমিন থাকি, এক জমিন থাকি আরো জমিনো গেছে। ও বেটা, ইতা পারে না, ইতা কইন না, বুঝছো নি? তোমারও তো বউ, মাইনষে তোমার মুখ থাকি হুনিয়া আরো বেশি চিল্লাই। তুমি আর মানুষ অইছলা না তুমি। ও বেটা, ইতা তো সামান্য বেটা টেরা অইলো, ও একটু অয়তো কিতা অইছে, ইতা লক্ষ্মী টেরা। ইতা বউ ঘরো থাকলে আমরার লক্ষ্মী আইবো বেটা। ও লক্ষ্মী টেরা, লক্ষ্মী টেরা, এলাকার মানষে লক্ষ্মী আর টক্ষ্মী ইতা বুঝইন নি? আমার ঘরো কুন লক্ষ্মী আনতে আইবা? তুমি কও চাইন। তুমি বুঝতা নায়, ইতা আইবো লক্ষ্মী এমনে, তুমারে দেখাই আইবো নি, এমনে সময় আইলে এমনে আইবো। ইয়া মাবুদ, কও আমাকে চাইতো না গো মাই। চাইও না গো মাই, তুমি চাইও না, তার বায় তুমার চাওয়া লাগতো না, তুমি আমাকে চাইন নি। লাগে ও বাসা, ও হবা দিছা। দেখি চা চাইন, চা চাইন। চা, এই আমাকে চাইন। চাইতাম না। হইছে, হইছে, চা আমার, ও আমাকে চাইন নি বা। এ সুখী স্যার আমার মুখে। আরে সুখী আসমান মালিক। এটা জিও সরাই দিছে ওরা সব, সব সরাই দিছে। ইয়া মালিক মাবুদ। আচ্ছা গো মাই, হো যায়, হো যে তুমার ফুয়া আমার লগে ই ধরনের মাত মাতে, তার কিতা দেখিয়া আনছইন না নি? আচ্ছা যাও, আমি তো দেখিয়া আনছি। আমি না দেখছিলাম না। আগে তুলা আছি, আর চোখ, আমি চোখ তুলা আছি, বুঝতে পারছো? অখন যে তুমার চোখ ওলা, ওলা। ও মাই, কান্দিস না রে গো মাই, আমি তো দেখিয়া আনছি। আমি তুমারে কিচ্ছু কইরাম নি। কইরাম নি, কও মাই, কিচ্ছু কইরাম নি। আগরা। ইস রে বেটি, ইতা কান্দা কাটি করলে অইবো নি? ইয়া? আল্লায় আমারে বড় জ্বালার মাঝে ফালাইছে। রজব আলী ভাই, আমি খবর পাইছি তুমি যে আইয়া গেছো, বুঝছো? জি। কিন্তু আমি তুমার লগে যোগাযোগ করতাম পারছি না ভাই, বুঝছো? আমি একটা ঝামেলাত আছলাম, আমার কারণে একটা বিচার লইয়া আছি। বুঝছি। ওর কিতা, বিষয়টা কিতা? ও ভাই, বিষয় অইলো গিয়া, বুঝছইন নি? আপনে অইলা গিয়া অউ এলাকার মুরব্বি, যার কারণে আমি আপনার গেছে আইলাম, বুঝছইন নি? আচ্ছা, আচ্ছা। আমার তো ফুড়ি বিয়া দিছে, আপনে জানইন, মনে অয় 5-6 মাস অইছে। আমার ফুড়ি বিয়া দেওয়ার সময় আমি আমার বিয়াইনরে কইছি, আমার দামানরে কইছি, আমার ফুড়ি এগু হালকা একটু চোখ একটু টেরা, আর কুন্তা না, বুঝছইন নি? আচ্ছা, আচ্ছা। ও সমস্যা কইয়া ফুড়ি বিয়া দিলাম ভাই। দেওয়ার বাদে অখন দেখা যায় কিতা, আমার দামান্দে কইন উঠিয়া, আস্তা গাঁওর মানুষ তুরপাল্লা করিবার লাগি আমার ফুড়ি এগু টেরা। বেটারে বলুন বুঝছইন নি, তুমার বদনাম অর, টেরা ফুড়ি কেনে বিয়া করলো। ও অখান তার লাগি রে ভাই, আপনার গেছে আমি আইছি, বুঝছইন নি? আচ্ছা, তা আমি যেখান বুঝছি বুঝলাম, তারা যে সময় কইন্যা দেখা দেখি করে, জি। ই সময় ফুড়ির চোখ যে হালকা টেরা, ইখান দেখছে নাই? ও ভাই, ইখান তো তারা দেখছে, দেখার বাদেও তো মনে করো তারা আনছে আমার ফুড়ি। আনার বাদে কুনু দামান্দে কি ঘুরে মনে করো তুরপাল্লা কররা, সারা এলাকা বেটায় বলর মধ্যে আমার ফুড়ির চোখ টেরা। বেটারে মানষে কয়, বুঝছইন নি কিতা? কইন্যা দেখিয়া, টেরা দেখিয়া ও জাইন্না হুইন্না বিয়া করছে। জি অয়। আর অখন 4-5 মাস অই গেছে বিয়ার বয়স, অখন কইন্যার খুঁত ধরছে, কইন্যার টেরা। জি অয়, জি অয়। কেন একটা খাটি আছে, কেউ খাটি করে। ভাই। বাইরে আমরা অইলাম 28-র বিচারি। জি অয়। বুঝছো? 28-র বউটো বইয়া বিচার করি। আমরা কইতাম পারি কে কুন লাইনে মাতরা, কে কিতা করে। বুঝছি। 4-5 মাস বাদে কইন্যার খুঁত ধরা মানে অইন্য কেউ খাটি করে। ও ভাই, আপনারা বিচার আচার করইন, ও খাটি লড়ার কে, ও কিলুটা আমি আপনারে দিলাম, কিতা কইছি বুঝছইন নি? পয়লা যেদিন আমার ফুড়ি দেখাত যাইন, ও আমার দামান, দামান্দর মা, আর তার বেটার মামু, বুঝছইন নি? তারা গেছে, হউ দিনও গিয়াও, বুঝছইন নি আপনার, ওই যে তার দামান্দর যে মামু যে বেটা, এ বেটা একটু বাক্কা লাম্বা লাম্বা মাত মাতিছে ভাই, এই সেই মাতিছে, আমি কুন্তা মাতিছি না। অখন বুঝছইন নি, বর্তমানে যে খাটিটা লড়ার, ও তার মামু ছাড়া আর কেউ না, বুঝছইন নি? তার মামুর কথা অইলো গিয়া, মানে মামুর ঘরো বইন বিয়া করি আনতো আছিল। ও আনছে না, ও মানে হে বেটা গুটি চাইল দের, বুঝছইন নি ভাই? আপনে তো বিচার আচার করইন, আপনে অখন বুঝউক্কা। হায় রে হায়, রজব আলী ভাই রে বা, তুমারে আমি কিলা যে বুঝাইতাম? তুমারে আমি একবার কইছি না যে আমরা 28-র বিচারি? আমরা 28-র বউটো বইয়া বিচার করি, আর তুমি আমারে কথা বুঝানি লাগবো নি ভাই? টেক অইলে যুদি আমরা টেংরা বুঝি না, তে আমরা বিচার করমু, 28-ও বিচার করমু কিনা? আমি তো তুমারে আগেও কইলাম, ইখানো কেউ খাটি লারা, বুঝছো নি? আমার আগেও সন্দেহ বাইছে কেউ না কেউ কুন্তা করে, বুঝছো নি? ও ভাই, কইলাম না নি আপনারে, খাটি কেউ লাড়ার না, ও তার মামুয়েও খাটি লাড়ার, তার ফুড়ি বিয়াইতো আছিল। আমি আইছলাম অনো মাঝে, আমার ফুড়িয়ে আমারে কইছে। হায় রে হায়, ইখানে আমারে আর ভাঙ্গিয়া কওয়া লাগতো নায় বা রজব আলী ভাই। আমি কইলাম না নি বা, আমরা 28-র বিচারি। আচ্ছা, এখন তার ফুড়ি যুদি বিয়া দিত, মামুয়ে যুদি তার ফুড়ি যুদি বিয়া দিত, তে আগে দিল না কেনে বা শুনো? ই তুমার ফুড়ি নিয়া সর্বনাশটা করতো কেনে, আর বিয়ার ই 4-5 মাস বাদে কইতো কেনে, যেনে ফুড়ি টেরা? আগে তার ফুড়ি দিলাইল না। ও ভাই, অখান তো আমিও বুঝি না রে ভাই, বুঝছইন নি? মাত কথার সময় তো হে বেটাও আছিল, বুঝছইন নি? একটু খেজাখেজি করছে, আনছে। আর আমার কথা অইলো রে ভাই, তার বেটার অইলো গিয়া বাগনা, কিতা কইছি বুঝছইন নি? ওই, ওই, ওই। ও তার বাগনা যুদি তার ফুড়ি দিত চায়, তে দিলাইলো না, মানে আমার ফুড়িকে মাতলো, মাততে আনলো। অখান কেনে রে ভাই, এই বিবন্ডনাটা করে আমার ও চাই। ওটা তো আমারও প্রশ্ন। জি অয়। আমারও একই প্রশ্ন। তার ফুড়ি যুদি বিয়া দিত, তো তার আপন বাগনা, বাগনার গেছে বিয়া দিলাইলো না। তুমার ফুড়ি নিয়া এখন বিয়া গাইয়া 4-5 মাস বাদে অখন কেনে ইতা বেইজ্জত? জি অয়। ইটা তো জিকানি লাগে। ও অখান তা তুমি আমার গেছে নালিশো আইছো, আমি তো ইটা 16 আনা, 16 আনা মাতমু ভাই। জি অয় ভাই। ফুবর গাঁও, ফুবর গাঁও দিছো না নি? জি অয়, বিয়া। জি অয়, কিতা দামান্দর নাম কিতা কইছিলে? দামান্দর নাম অইলো ভাই তেরা মিয়া। চিনিলিছি। চিনছইন নি? চিনলিছি, তার বাপর লগে আমার উঠা বসা আছে, বুঝছো? জি, আচ্ছা। কুনু অসুবিধা নাই, তার তো বাপ নাই। বাপ নাই। মা আছে, মার লগে মাতি আমি দেব। আমি যাইমু একবার। আমি একবার যাইরাম গিয়া তার মার লগে মাতিয়া আইরাম বিষয়টা। আচ্ছা ভাই, যাও। তারা যদি সহজে সমাধান হয়, বুঝছো? তে আঙ্গুল বেঁকা কর। আঙ্গুল। আমি তো 28-র বিচার, ইখান জানো। জি, জি। 28-র বিচার, 28-র বউরে কিন্তু ছোট মিয়ার লগে মাততে পারইন না, ইখান জানো নি? ও, ইখান জানা আছে গতিকে ভাই, উঠে না, আমি আপনার দরবারো আইছি, কিতা লাগি বুঝছইন নি? ইগু তো মনে হয় আমার দামান্দে ইতা কিচ্ছু করের না, আমার বিয়াইনও নায়। ও যে মামু কারবারি, ও মামু কারবারি মনে করো কাকে কাকে যেটা কররা। হায় রে, হায়, ইতা চিন্তা করছো না ভাই। ইতা তো অইলে আর কিতা কইতাম বা? ইতা অইলো, ও যে কিতা কইরা নি কথা, ছাগলর 11 নম্বর বাইচ্চা। জি। ও তো আচ্ছা। 28-র বউটে আমার গেছে আর মানে। বুঝছি ভাই, বুঝছি। ছোট মিয়া যদি 28-র বউটো বিচারো যাই, জি। বিচারো হলে কইন এক সাইড লাগি দিবা। বুঝছি, বুঝছি, বুঝছো নি? বুঝছি। তুমি চিন্তা করিও না, আমি যাইমু তেরা মিয়ার বাড়িত একবার। আমি গিয়া একবার এটা একটা সমাধান কইরা দিমু। তুমি তো জানো আমি 28-র বিচারি। জি, জি। তার ওখানে আমি উঠি যাই ভাই, বুঝছেন নি? ওকে, আল্লাহ, আল্লাহ। যাই কি? যাও, যাও। আসসালামু আলাইকুম। চিন্তা করিও না, আমি তো 28-র বিচারি। কে রে? কে রে রজব আলী ভাই? শুনিয়া যাও। ভাই, কইলো। ইতা বিষয় লইয়া, ইয়া যারা মন ঘাবড়াইবা, বুঝছো? আমি অইলাম 28-র বিচারি, 28-র বউটো বিচার করি। জি, জি। তুমি তাহলে চিন্তা করা লাগবে নি। জি না, যেহেতু আপনি আছেন, আর চিন্তা করি আমি কিতা করতাম, যাই গিয়া। নিশ্চিন্তা যাও। কে রে, রজব আলী ভাই? শুনিয়া যাও, শুনিয়া যাও। ইতা ব্যাপার লইয়া কুনু চিন্তা করা লাগবে না। তুমি তো জানো আমি। বুঝছি রে বাবা, আপনি 28-র বিচারি, ওখানে তো। ওই, ওই, ওই। আচ্ছা, ঠিক আছে, আমি যাই গিয়া এখন। ঠিক আছে, বুঝি গেছো, ওই, আমি কিতা কইতাম, তারা ডার হয়ে গেছে। একটু লগে থাকলে তো কোনদিন আমার অন্তরের কথা নিব। আচ্ছা রে বাবাই, বিয়া করাইয়া আনিলিছি, তখন কিতা করতাম? তুই যদি নিজর মানুষ অইয়া ইতা মাতস তো অইল নি। তুমি তো গো বইন বারা আটো না, গাঁও দেশো আটো না, গাঁও দেশো তো আটি আমরা। মাইনষে ছি ছি দে, অগিও এখান মাতে, হগিও এখান মাতে। আমরা কিতা করতাম? আমরা তো জ্বালার মাঝে আছি। ই কি জাতর মাত মাতস? তে আমি এখন কিতা করতাম বেটি করে? তে কিতা করতাম? ওই জোর ভিতরে রাখি, শোকেসর ভিতরে আড়াই রাখি দেও বেটি করে। আমার ফুড়ি এগু যায় কলেজো, ফুড়ি এগু মুখ দেখাইতে পারে না বান্ধবী অকলর গেছে। অগিয়ে চিল্লায়, অগিয়ে চিল্লায়। হুনো, টেরা কে দে, আল্লায় দেইন, বালা দিনও আল্লায়। ওইখান চিরানি একটা কুনু কথা অইল নি। আনিলাইছি আমার ফুয়ার লাগি শখ করি আনিছি, বেটি তো কুনুবায় খারাপ নায়। ওই দেখা যায় একজনের চউখ কান্তে টেরা, আর কুনুবায় কুনু খুঁত আছে নি। ও তো, ওইগুর ঘরো যত নাতিনও সইব, হাউগুন অইবা টেরা। এ কি জাত? আশাই তো আমি তো ইতা জীবনেও দেখছি না যে নাতিনও সব টেরা অই যিতে গিয়া। ইতা কোন দেশর মাত মাতো? তুমরা আসলে ওটা মাতিমা যারা মানুষরে বেশি নষ্ট করো, জানো না? এর লাগি গো বই আমি আইতাম আছলাম না। আমার ফুড়িয়ে না করছে এঙ্গেল সুমাইয়া, কইছে, "আব্বা, ইনো যাইও না, ফুফি তুমার কথা বুঝতা নায়।" অখন তো ঘুরে দেখো আমার ফুড়ির কথা উঠি। ও বেটা ভাই, তুমার ফুড়ি অই গেছে কি ডিজিটাল, বুঝছো নি? কত কানো যাইবো, কততা হুনবো, হকলতা তুমি ধরলে অইবো নাকি? আমার ফুড়ি ডিজিটাল, তো ডিজিটাল আমার ফুড়ি জানো। কলেজো পড়ালেখা করে, কত বালা ফুড়ি, ভদ্র ফুড়ি। ওর লাগি তো কইলাম ডিজিটাল, ঘরো যে বউ এগু আনছে আমার, হে কইতে পারবো নি, আসলে মাটিয়ে লড়ে নি। তো মাটিয়ে লড়তো কিলা, কুনতা চিনে না। ডগার লাগান চলাফেরা করে, ওলা চায়, কি আর কিতা করবো? না রে বা, তুমি মামু অইয়া ইতা তুমার মুখে হাজে না, তুমি ই ধরনর কথাবার্তা কইও না। তে তুমি আমার ফুড়ির লগে তুলনা দিরায়, কই আমার ফুড়ি এঙ্গেল সুমাইয়া আর কই তুমার ফুয়ার বউ দেখাইরায়, টেরা গুড়ানি লগে। কেনে তুলনা দিলাম, তুমি ইখান বুঝতা নায় নি? তুমার ফুড়ি শিক্ষিত, পড়ালেখা করে, 10 জনর লগে চলে, 10 কথা হুনে, 10 কথা হিকে, তুমারে 10 কথা ইয়া কর। আমার বৌমা ঘর থাকি বারর না, তে বেটিরে কিতা আমি অখন কিতা ফালাইতাম নি তুমি কও? অখন বুঝরায় নি ইখান, আমার ফুড়ি শিক্ষিত, আমার ফুড়ি বুঝে, ইখান তো আগে বুঝতে আছলায় না, অখন বুঝলে তো লাভ অইলো নে, ইখান আইবু ঘরো আনা লাগলো না। ও ভাই, তুই দেখি অখন অন্য অ্যাঙ্গেলে মাতস, বুঝলাম না। হি সময় কইলাম তোর ফুড়ি গো আমার ফুয়ার লাগি দিলা। মাই গো, যে দিমাগ দেখাইলে, বুঝা গেল তোর আসমান থাকি পাও মাটিত লামের না। আর অখন তুই নারিং বিরিং আমার বৌমার তুই খুঁত তুকাইরে কিতার লাগিয়া? ইয়াল্লা রে গো বুয়া, ইখান আমি তো খুঁত তুকাইরাম না, এলাকার মাইনষে খুঁত তুকাইয়া লওয়ার। তুমি তো আর ঘর থাকি বারইয়া যাও না, কইতেও পারতা না কে কিতা মাতে। অগিয়ে এখান মাতে, অগিয়ে এখান মাতে, তুমি যদি হুনতা তাইলে বুঝলায় অনে। দরকার নাই রে বাবা, আমার ইতা হুনা হুনির আর এন কথা আর হেন কথা খিয়াল করার, বুঝছো নি? আমার ফুয়া বিয়া করাইলিছি, 5-6 মাস অই গেছে গি বউ ঘরো আনিলিছি। অখন এ বেটিরে আমি কিতা করমু? আমি তো ফালাইতামও পারতাম না। ইগু তো আমার গাত আনছি, আমি আমার বুঝা লইয়া চলতে অইবো। কে কিতা কইলো, না কইলো, ইখান তো আমার হুনার বিষয় নায়। কে কিতা কইলো, ইটা তুমার দেখার বিষয় নায়। ইখান কইলে কামে আইবো নি রে গো বুয়াই? আমরা সমাজ লইয়া চলি, সমাজর মানুষ যেলা চললেও তো আমরা চলতাম অইবো। ওই জন্য বউ টেরা বউ এগু আনলায়, সারা গাঁওর মাঝে এগু টেরা বউ নাই, তুমি অউ বিচার আনিয়া আশ্রাইলায়। আমার ফুড়ি যে এঙ্গেল সুমাইয়া, রাস্তা বায় যদি আটিয়া যায়, অন্ধকার থাকলেও যেমন লাগে আলো অই গেছে। ওই রে বাবাই, তুমার ফুড়ি অই গেছইন গি আসমানর চান, আর আমার বৌমা আনলিছে পয়লার ছাই, কিতা করমু আমি? ইয়াল্লা রে বাবা, ইলা কুনতা কইছি না আমি, তুমি অন্য অ্যাঙ্গেলে নিও না। আসসালামু আলাইকুম মামা, ও নিমসা। ও ভাই, চার কাপটা আতো লতে? ইয়া আল্লাহ সুবহান, মাইনষে এমনে কইতো নি, চোখ দুইটা টেরা, একটা বদিকুনা বায় আর একটা তেতলি বায়। তুমিও রে গো বুয়াই, আর দুনিয়াত কুনতা পাইছলায় না, অউ বউগি আনলায়। এই হুন, অত লম্বা মাত মাতিস না, অত সময় যা মাতছস সব সহ্য করছি, অখন আমার বৌমার সামনে আমারে কুনতা কইবে না, না কইলাম। দেখমু নে তোর ফুড়ি এঙ্গেল সুমাইয়ারে কুনানো বিয়া দেস। যে লম্বা লম্বা গফ দিরে, চা খাস না কিতার লাগি? না চার মধ্যে কুত্তু খাইরে? তোমার চা তুমি খাও রে গো বইন, আমার খাওয়া লাগতো না, তুমি তোমার খাও। বাপ রে বাপ, কি এক ফুটাঙ্গি দেখাইরা দেখতে, কুনু কাম পাইরা না কুন্তা তুকাইয়া। এ, জানো নি, তার ফুড়ি দিত আছিল লন্ডনি জামাইর কাছে, জামাই আতুর আর লেংড়া। আর অখন এই আমার বৌমা কুত্তু খাইরা, আমার বৌমা তো আতুর লেংড়া না, চউখ এক জেরা টেরা, তে কিতা অইছে? যা, যা, আর আইস না আমার বাড়িত তুই। ও আম্মা, সবাই আমার লগে ইলাখান মাতে কেনে কইন যেন? সবাই আমার ওই একটা জিনিস লইয়া কেনে বলিরা যে আমার চউখ টেরা, চউখ টেরা। আমি তোমারে আনছি তো, আমি তো তোমারে একবারও কইছি না টেরা, তো তুমি ইতা চিন্তা করো কিতার লাগি? যাও ঘরো যাও, ঘরো গিয়া কাম করো গি যাও। যা, কে কিতা কইলো না কইলো, ইতা কওয়ার তোমার দরকার নাই, যাও ঘরো যাও। ও মাই, আমি তো কইছি না গো মাই, আমি কইছি নি কতবার? আও ঘরো। কি একটা সমস্যা, কও চাই। তাইন একবারে আদিল কিলা একজন বিদেশি অইছে। বউরে বাপর বাড়িত নাইওর দিতে অইলে তান মাই তোমায় কত ধরনর সমস্যা থাকে। আমার কিতা শখ আহ্লাদ নাই, আমি আমার বাপর বাড়ি যাইতাম? না, বিয়া অই গেছে, আমি আমার বাপর বাড়ি ভুলি যাইতাম। কি একটা সমস্যা, আর পারছি না, আজকে না কইয়া বাইচ্ছি, অটাউ ভালা অইছে, আমি আর থাকতাম না ইলা। কতদিন অইছে আমার মা ভাইরে আমি দেখলাম না। আমার কিতা আমার মা ভাইর লাগি আমার জানে টানে না? আমার কিতা কুনু মন নাই? তাইন একবারে আদিল কিলা বিদেশি অইছইন। ভাগ্য মাই, আর বিদেশির বউয়াইন কিতা দেখলাম না, মাসর পর মাস, বছরর পর বছর গিয়া বাপর বাড়িত গিয়া পড়ি থাকে। আমি তো তাও কইরাম না, একদিন দুই দিনর লাগি যাইতাম চাইরাম নাইওর, আও দিতা চাইরা না। ভালা অইছে, এখন আমি না কইয়া আইছি, এখন আমার যতদিন মন চায় আমি থাকবো, আইতাম। আর দিও খালি আমারে কল, আর যোগাযোগ করার ট্রাই করিও। আমার পার্সোনাল যদি কল দেও না নি, আও ব্লক মারিয়া রাখমু, যাইতাম না মানে যাইতাম না, থাকমু, আইছি না নি। কি কাম করছো রে? এরে, ভাত খাইতে না নি? এরে। কোন মুখে? এমনি কিছু পাইলা ফোন দিয়ে শুনি, মামু করে বললে। এরে, ও গো, মামু করে বল। এখন এবার হয়ে গেছে, কোন জায়গা তোরা আগুন দিও না, তোমরা আর কোনো মাপ নাই নিবি। একটু বাঁচবার দাও আমারে। তুই তাহলে ফোন দিছত, কো। বউর মুখে যে কিতা তো। এটা আলি গেছে রে গো বইনি, একটা বাউলটা একটু বেশি আলি গেছে, বুঝলাম তো। কিতা? কিতা আলি গেছে কইলা? তোমার চউখ। একটা তো 7 কোটি ফিরফার, একটা তো ফতি ফিরফার। দুইটা, এক মানুষের মাঝে দুই চউখ, দুই জায়গা। তোর ভাবি খান্দান। আচ্ছা। উলেই রান্না রে বইনি। ঘরর বউ, আমার কাছে তো ইয়া বিবরণ নিবে। তুমি কিতা আলাপ লাগাইছো? তুই কিতা লাগি ফোন দিছো, আমার কো? বউ কইছে, ভাত খাইতাম না, এর লাগি ভাত খাইতাম বলে গিয়া। চউখ খুলে দেখি, চউখ দেখি বলে, ইয়া আল্লাহ, চেষ্টা, ও তো, তোমরা তো আমার মানিলি ভাবে দেখলাম বে। এ? তোরা বাইরে লম্বা লম্বা মাত মাতে গেলাম, তুইও কিতা মাতস, বসে। আগে তো আমার মাইকে ঠিকই তোর বস্তা দিছিলাম বে। তুই তো ফাত্তা দিলে না, লাম্বা অইলা। এ? আর ওই যে উগান্ডা থাকি না লন্ডন থাকি কইছিল নি, তেরা বেড়া খাওয়ালাম, ঘুরে ঘুরে আটে। এ? হগরে তো বিয়া বাজিতে চাইছিলে, হগরে তোর পছন্দ করছে না। তুই লিপস্টিক দিতে ঠিক আছে, ঠুট এখান তোর এমনি হাফল খান মোটা, সারা ঠুটে কিতা লাগে গো, লেফট আইলে। আচ্ছা, আমি বুঝলাম না একটা জিনিস। তোমার মামুর ঘরর বইন, এঙ্গেল সুমাইয়া, ইদানিং ঘন ঘন দেখা যায় তোমারে ফোন দেয়। কিতার লাগি? তামশা দেখে। AK-47 যে একটা গরু আনছি। না, তুই ফোন করছিস নি? তোরে না রে গো বইন, আমারে তাইন জিকা কররা। ঘন ঘন ফোন, ঘন ঘন তুই ফোন দিয়ে দেবে তুই, বুঝছ না মানে? এই। আচ্ছা, বাদ দে। আচ্ছা, রাখি দে, ফোন করিস না, আমি রাখি দে, ভালা লাগে না আর। আচ্ছা, তোমার মামুর ঘরর বইনে কিতা কইলো? মাতো না। আমারে করছো, এবার এটা কিতা মাতে? ভাই, তুমি কিতা মাতরায়? আমি ছয় বেটার। আচ্ছা, দেখো যাই, আগে তো তুমি ইতা করছো না, এখন কেনে ইতা কররায়? আমি ছয় বেটার। ও দোস্ত। আচ্ছা, যা বাবু। তুমি আমার ভাইজান আগের লাখান চাও না। আমি চাইতাম। আমি তো কাকে চাইতাম। আচ্ছা, কান্দিস না। আল্লাহ, সব বেটারে কইতে বড় ভুল করছে। বাবা, মাঝে মনে হয় ভাই মারছি তোরে। এই! ইন্না লিল্লাহ। তুমি কান্দো দেখি বইয়া বইয়া চোখ চাইরটা না পাঁচটা, কি দূর থেকে করছো এটা? এখন তো আর আগের লাখান আমার মুখেদি চাইয়াও মাতো না, চাও না। দেখো, একটু ভালা লাগে। তো ইতা কার ভালা লাগবো? ভাবি, ও ভাবি, কিতা অইছে গো? কান্দো কেনে? ভাবি? কইও না গো বউ, তোমার ভাইজানর কিতা অইছে? ইদানিং ধরি আমার লগে মাতইন না, সুন্দর করি মাতইন না। কই থাকি কিতা হুনিয়া আইন, আইয়া আমার লগে খারাপ ব্যবহার করে। কেনে ভাবি? আর কিতা গো বউ, ও তো ওখানে ওখানে যায় না, কে কিতা কয় তা হুনিয়া আইয়া ও তো লাগাই দিন আমার লগে বেজাল। আমার আর ভালা লাগে না, এখন তো আমার লগে সুন্দর করি মাতইন না। ভাবি, তোমার চউখ তো দেখি দিনর দিন সুরমা নদী অই যার, খালি বাড়তেউ আছে, বাড়তেউ আছে। তো ভাইয়ে, তুমি না। ভাবি, কান্দিও না তে, ভাই হুনাতে। হুনো, তুমি কার কাছে গিয়া কান্দিরায়? এরে, এরে, দেখি তে। ইয়াল্লা। ইবার গেছে ওখানে। এখন আমার কান্দন লইয়া আছি না রে, মাল্লা। ওয়াল্লা, আমি কই যাইতাম, ওয়াল্লা। কান্দিও না, এই শুনো, ভাবি, আমি আর বললাম না। অইছে তে ভাবি, কান্দিও না। তুমি কান্দায় না, আশায় দেখিয়া বুঝা যায় না। আর তোমার ডাইন চউখর মনি এগু একবারে তোমার মাতর হবায়দি গেছে গি। ইগু কিতা রেফারি নি ভাবি, কুনায় কুনায় থাকে খালি। হো, হুনো যাই না পারবা। আমার চউখর মনি বুঝি মাতর কুনায় কুনায় থাকে। ইতা কোন ধরনের মাত কথা তুমি শেষমেশ আমারে লইয়া ইয়ার্কি করো? তোমার ভাইসাব কইয়া গেলা, ইটা বলে সুরমা নদী অই গেছে, সবার চউখ ইলাখান টাটা পড়ছে রে। আমার তো দুইটা চউখ, ছয়টা চউখ ইলাখান। আমি মামুর ঘরে বইনা কয়, আমার বলে ছয়টা চউখ। তাইন উঠিয়া কইন চাইরটা না পাঁচটা, আমার তো দুইটা চউখ। আর কই আর তো নাই। ইয়া আল্লাহ, ইয়া আল্লাহ, হ্যাঁ। ইনো আইলাম শান্তিতে, দুইখান দিন থাকার লাগি অশান্তি করি আইলাম বাড়িতে। ই দেখি ইনো আইয়া সুরমা নদী আর খেলার মাঠর মাঝ বরাবর পড়ি গেছি। ওই গো বইন, তুমরাই তো সবতা কইরায়, তুমরা আর কততা কইবায় আমারে? তুমি উঠিয়া কইরায় আমার চউখ ইখান অইলো খেলার মাঠ বানাই লাইছো, মনি ইখান মাঠর বাইরে যায়গি। তুমার ভাই উঠিয়া কইলা আমার চউখ ইখান সুরমা নদী অই গেছে, ইখান থাকি বইয়া আমার মামুর ঘরর বইন এঙ্গেল সুমাইয়া, ইগে উঠিয়া কয়, আচ্ছা, আমি না দেখিলাম না যে ভালা আছি নি। অত তো সহ্য করিও আমি থাকলাম। তুমরা তো তোমার নাম দিরায়, আমি কিতা নাম দিরাম নি? ভাবি, বেজার অইও না, এখান কথা কই। মানষর তো দিনর পর দিন কুনু সমস্যা অইলে কমে। আর তুমার তো এলার মার ডেলা খালি সমস্যা এগু বাড়ের গো বইন। এর লাগি না আমরা নাম এগুন দিতে বাধ্য অই, আর নাইলে তো আর দিলাম না, কষ্ট পাইও না। আজকে তুমি কইরায়, তুমার ভাইও কয়, মাইনষে আইয়া বাড়ি বইয়া কইয়া যায়। দুই দিন পরে দেখা যাইবো আম্মায় কইরা। কইতা না রে, আমার তো কপাল পোড়া। ভাবি, তুমি কান্দিও না গো, যে বেশি লাগে চউখ দুইটা, চউখ দুইটা বেশি লাগে, আর কিচ্ছু না। ওই যে কান্দিও না, তেরা হুনো। ওরা চউখ বন্ধ করিয়া কান্দিও, তে আর বুঝা যাইতো না। ও ভাবি। ওই, ওই, আমি চউখ বন্ধ করি কান্দতাম। ওই, তুমরা তো চাও করে আমি অন্ধ অইয়া কুনু জাগাত পড়ি পড়িয়া মরি যাইতাম। তো আল্লার কাছে দোয়া করো, দোয়া করো তুমরা আল্লার কাছে, যে আল্লায় আমারে অন্ধ বানাই দিলাইতা। তে আর চাইলাম না। ভাবি, দিনর পর দিন তুমার চউখর ইগু যেলান বাড়ে। এখন তো বাংলাদেশ আছে, বুঝো না? কুনদিন বর্ডার ভাঙ্গিয়া ইন্ডিয়া যাইবোগি, তখন হাছাউ অন্ধ অওয়া লাগবো তুমার। কিলা? এখন আমার চউখ তুমার কাছে মনে অয় বোল্ড অই যায়। তুমি ইন্ডিয়ার বর্ডার ভাঙ্গাইলে নাই। ও আল্লাহ রে বাবা। আচ্ছা, ওই দেখো চাইন ভাবি, আচ্ছা, কইতাম না, ও মোবাইল সেই এখানটা, মোবাইল সেই এখানটা, বুঝরাম তো। তুমি এই কথাটা আমার লগে কিলাখান মাতলায়? কুনবায় দি চাইরায় ভাবি? আচ্ছা, তোমার বায় দি চাইরাম, বুঝো না। আচ্ছা, চোখ সুজা করার কুনু ইয়ে নাই নি? মানে, ওয়ে নাই নি? বুঝিলাম, সুন্দর দেখে দিন দিন না নি? এটা কিন্তু তাও তো না। ইয়া আল্লাহ, আল্লাহ, তুমি আমারে অভিশাপ দিলে না। আমি তোমার চোখ ওখান দেখিয়া কইলাম। কইছে, কান্দিও না, তে কান্দিলে চোখ বদনাম হবে। জানো নি, আজ কতটা দিন ধরে তোমার ভাইসাব আমার লগে সুন্দর করি মাতরা না, চাইরা না মুখে। ভাইসাবে রাতকে ডরাইন নি তোমার চোখ দেখলে? না, না, ভাবি, আমি অইলাম গিয়া 28র বিচারি। বুঝছো? আমি এই অত্র এলাকার যা বিচার আছে আমি করি। বুঝছইন? আপনে জিকাইন যে, যে স্যারে জিকাইন যে, আমি কিন্তু আপনারার ঘরর ভাইসাবর লগে আমার চলাফিরা আছে। বুঝছইন? তাইন একটু বয়সে বড় আছলা আমার, এর বাদে তার লগে আমার খুব ভালা। ইখান তো আমি জানি ভাইসাব। জি, জি। আপনার যে একটা পাওয়ার আছে এই এলাকাত, ইখান আমি জানি। জি, জি। এখন বেচারা মুরব্বী মানুষ, রজব আলী ভাই, দুইবার আমার বাড়িত আটিয়া গেছইন। এর লাগি আমি বিষয়টা একটু গুরুত্ব দিছি। গুরুত্ব দিয়া নিজে পাওয়ে আটিয়া কিন্তু আপনার বাড়িত আইছি। বুঝছইন? জি। আর নাইলে আপনে তো জানইন আমি 28র বিচারি। আমি কিন্তু এমনে কুনুখানো যাই না। আমারে ফটোস্টেট ফাটাইয়া নয়। ফটোস্টেট না, ফোর স্ট্রোক বা সিএনজি। ওই, ওই, ও যেটা কইরা আপনে, ফোর স্ট্রোক বা সিএনজি। জি। ওটা ফাটাইয়া কিন্তু আমারে নয়। আমি 28র বিচারি, আপনে তো ইখান জানইন। জি। এখন অইলো বিষয় যেটা, আপনারা দেখিয়া হুনিয়া কইন্যা, কইন্যার চোখ একটু আর বেচারা রজব আলী ভাইর ফুরির কথা। জি। এখন কেনে বইন 4-5 মাস অই গেছে বিয়ায়। এখন কেনে আপনারা দোষারোপ করইন? ও জিনিসটা বুঝতাম চাইছিলাম। ও হুনো চাইন বা শুনা, আনলাম তো আমিও পছন্দ করি। জি, জি। আমিও দেখিয়া হুনিয়া আনলাম। জি। আমি তো আইজ পর্যন্ত জিকাও চাইন আমার বৌমারে ডাকিয়া আনিয়া কুনু দোষারোপ করছি নি? আমার আশেপাশে মানষে কানাঘুষি করইন, আমার ফুয়ার কানর মাঝে কান মন্ত্র দিরা, আমার ফুরির কান মন্ত্র দিরা, দিয়া কানাঘুষি কররা। ইখান তো আমার দোষ না ভাইসাব। আচ্ছা, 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 বুঝছি, বুঝছি। আপনে এখনো কুন্তা কইছইন নি? জি না। আপনার নাম কিন্তু ক্লিয়ার কইছইন না, রজব আলী। আপনার নাম ক্লিয়ার কইছইন না, কইছইন আপনার ভাইর। বুঝছইন নি? আমি মুরব্বী মানুষ, আনা না দোষারোপ কইতাম। আচ্ছা, তো আমি যেটা কইতাম চাই, আপনে একটু তেরা মিয়ার বউরে একটু ডাক দেউক না। জি। তেরা মিয়ার বউর লগে দুই একটা কথা মাত। আচ্ছা, ও বৌমা, বৌমা, ও ভাই আছইন গো মাই। সত্তার পরে অইলো গিয়া রে বাপে। ফুরির বাপে আমার একটা জিনিস আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, ওয়ালাইকুম সালাম। ও বেটি, মাই, তুমারে তুমার হইরিয়ে আইজ পর্যন্ত কুন্তা কইছইন নি? তুমি আমারে ও কথাটা আমারে ক্লিয়ার করছইন গো মাই। চাচাজি। উবা গো মাই, ও বেটি, তারা তো একবারে খারাপ অইছে না বেটি। তুমার তো চউখ গো মাই ডাইনোটা তুমার মাঝে না। ইটা তো বেটি এয়ারপোর্ট তো ইয়া গোলাগঞ্জে দিত রে। ও বুয়াই। ওই তো সরি, তো তুমার বুয়াই ডাকলাম, ডাকতাম বাপে। একবারে তো খারাপ নায়, ফুরির মাঝে তো এমনি আর কুনু কুতুত নাই। খালি ওই এক কুতুত ফুরি ডাইনোর চউখটা ফুরির মাঝে নাই। বুঝছো? ইটা মনে কইলে এয়ারপোর্ট তনে গোলাগঞ্জে দি যায়। ও সমস্যা। ও ভাইসাব, ইতা কি জাত মাত? আপনে আইলা মুরব্বি মানুষ বিচার করার লাগিয়া, বালা করি দেখতা, বুঝতা, হুনতা। আপনে যদি অখন ইলাখান মাতইন, তে কিলা অইবো? ইতা মাততাম ইখান আইয়া তো আমি বেবাক বনি গেছি, হাছা কথা যেখান বাপ। বুঝছো নি? ফুরির ই অবস্থা দেখিয়া তারা তো মাতার কথা। ও বেটি, খালি তেরা মিয়া মাতামাতি করে নাই দেখুন। জি অয়। ওহ, না, তেরা মিয়া তো একটু একটু মাতবো গো, বুঝো না? আর তুমার মামা হউরে মাতে। জি। তুমার হইরে তো হুনতা মাততা না। তুমার হইরে যখন মাততা না, তে সমস্যা কিতা, কও চাই? অয়, অয়। ইতা আস্তে আস্তে গো মাই ঠিক অই যায়, বুঝছো? তুমার বাপে আমারে বিষয়টা কইছো, বুঝছো? তুমি রে পুত আস্তে আস্তে দেখবায় নে, সকলেও তুমারে দেখতে দেখতে একটা জিনিস আছে না, অভ্যাস অই যায়। তে দেখতে দেখতে রে মাই, এমনে অভ্যাস অই যায়। তুমার হইরে যখন কুন্তা কইরা না, তুমি চিন্তা করো কেনে রে? তুমি চিন্তা করো না, তুমি সুন্দর করি সংসার করার চেষ্টা করো, বুঝছো নি? আমিও ভাইসাব অখান দিনে রাইতে খালি বুঝাই আমার বৌমারে যে মানষে যেছাতা কউক্কা, আমি তো তুমারে বালা পাইরাম, আমি তো তুমারে কুন্তা কইরাম না। তা তুমার হইরে যখন কুন্তা কইরা না, তে তো ইখান চিন্তা করার কুনু না গো, মাই গো, চিন্তা করার কারণ আছে গো। চাচা যে কইরা একবার খারাপ কইরা না রে পুত, বুঝছো? তুমার ডাইনোর চউখটা একটু বেশি অইয়া গেছে রে মাই, বুঝছো? তুমি একটা কথা, তুমার চউখ খারাপ লাগে। আচ্ছা, যা, ইতা চিন্তা করিয়া লাভ নাই। আল্লায় যেখান করইন তো আর অউ, কিতা কও? ইয়াল্লা ভাইসাব, এমনেও ফুড়িগুতার মন মানসিকতা বালা নায়। আমার ফুয়া সকালে একবার, বিকালে একবার চিকাচিকি করে বেটিগুতার লগে। বেটি কান্দনে দরবিক ধরের না। পারলে বেটিরে এক জেরা সান্ত্বনা দিয়া যাউক্কা। আপনেও যদি ইলা মাতইন, তে কইন চাইন কিলা অয়? না, না, সান্ত্বনা তো অবশ্যই। ফুরুতা ফুরুতায় তো আমরার গেছে সান্ত্বনা পাইতো। জি, জি। কিতা সান্ত্বনা? যেমন তেরা মিয়ার বিষয়, তেরা মিয়ার ফুরির লগে একটু মাতামাতি। জি অয়। আমি অইলাম ছোট মিয়া 28র বিচারে। বুঝছো নি ভাবি? জি, বুঝছি, বুঝছি। আমারে একটা দাম দেওয়া লাগে। আমি তেরা মিয়ারে বুঝাইয়া কইলে গো মাই, বুঝছো নি? আর তুমি এক চেষ্টা করো, চেষ্টা করো, তেরা মিয়ার আগে কালা চশমা এখান লাগাই ভাই, তে এখন সমস্যা হইতো না, বুঝছো? আমি তো 28-র বিচারি, আমার বিভিন্ন ধরনের বুদ্ধি আছে। না, ঠিক আছে, এখান আমি জানি। তে এখন যাই কি, আমি রজব আলী ভাইরে যেলা পারি একটা বুঝাইয়া। আচ্ছা, যাও, ভাই। চিন্তা করার কোনো কারণ নেই। হায় রে হায়। ইয়ে রে, ভাবি, ওই তো। আপনে আপনার বিয়াইরে লইয়া কোনো চিন্তা করবেন না। বুঝছেন? জি, জি। রজব আলী ভাইরে আমি যেখান কইমু, ওখান মান। কারণ আমি হইলাম ছোট মিয়া 28-র বিচারি। 28-র বিচারি, এখান আমি বুঝলাম। ওই, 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 ওই। হায় রে হায়। ও মাই, বউ না। ইয়ে রে, ভাবি, আপনে যেটা লইয়া টেনশন কররা, এর দ্বারা মন ঘাবড়াইতেন। আমি ছোট মিয়া ওই 28-র বিচারি। ওই, ওই। এখান জানি। আচ্ছা, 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 তো বুঝিলিছ। ইয়া আল্লাহ মালিক। বউ গো মাই। ও বেটি, ও মাই, মাইয়ে কিতা কয় হুনো। জি আম্মা, কউক্কা। ও মাই, তোমার চোখ তো গো মাই তোমার মাঝে নাই, তুমি এখানো, আর তোমার চোখ গেছে গিয়া আর ওখানো। এর লাগি তো গো মাই যেউ দেখে হেউ মাতে। আম্মা, তুমি আমারে কইলায় ইলাখানে। ওই একটু আগে নু তোমার ফুরির কাছে তোমার কত সুনাম করি আইলাম, হে। তুমিও আমার ইয়াল্লা, ও মাই, আমি তোমারে ইলা কইতাম চাইছি না গো মাই। ও ফুত, ও মাই, যেখান হাছা গো মাই, ওখান কইতাম চাইছি। ও আল্লাহ, আমি কোন বিপদো পড়লাম? ই কথা কওয়া তো আমার ইলা ঠিক হইছে না মনে হয়। দেখি চাই, তুমি তো কান্দিয়া বাসায়। আচ্ছা, ভাইসাবর যদি বাইচ্চা কাইচ্চা অয়, ওলান কিতা ভাবির লাখান টেরা অইবো না কিতা? জানি না গো মাই, আল্লায় জানে। তুমি অউ যে কাণ্ডটা করলায়, দেখিয়াও পাগল অই গেছইন নিতা বেটি ঘুরে। আচ্ছা, কও চাইন গো মাই, দুনিয়াত কিতা কইন্যার অভাব পড়ছিল নি? তুমি পাগল অইছো তো অইছো, লগে ভাইসাবরেও পাগল করি আনছো। অখন কিতা অর? কিতা অর অখন? অউ যে ডেইলি একটা না একটা অশান্তি, বাইরর মাইনষে কর, আত্মীয় স্বজনে কর, ভাইসাবে ভাবির লগে যে প্রত্যেকটা দিন একটা অশান্তি করে, বেচারিয়ে কান্দাকাটি করে, ওটা কিতা আম্মা? ওটা সংসার? অখন আমি কিতা করতাম বেটি, তুই কও আমারে। কিতা করতাম কিতা? অখন ভুল করিলছো, অখন আর কিচ্ছু করার নাই। এর লাগি ভাবিয়া করিও, কাজ করিয়া ভাবিও না। বিয়া দেওয়ার আগে কতবার কইছে যে, "গো মাই, কইন্যা এগু টেরা, কইন্যা এগু টেরা।" টেরা তো টেরা, রংটাও ময়লা। ভাইসাবরে পাগল করিয়া তুমি আনলায়, আনিয়া অখন ভাইসাবর লগে যে ডেইলি ভাবির একটা সমস্যা অয়। আমি ঘরটা ঢুকলাম, ঢুকিয়াও কান্দাকাটি হুনিয়া ঢুকলাম। আমি তো গো মাই আগে ইলা বুঝছি না, আমি তো আসলে বেটির বায় বালা করি চাইছলাম না। অখন চাইয়া দেখি বেটি এখানো আর বেটির চউখ আর ওখানো। কিলা গো মাই আমার ফুয়া গুতাই বউ লইয়া সংসার করতো? আমার তো অখন মাথায় কুন্তা কাম করে না বেটি, আমি কিতা করতাম? কিতা করতায় কিতা এখন? হ্যাঁ, এখন আর কিচ্ছু করার আছে? বুঝতাম যদি আত কিচ্ছু একটা সমস্যা অইছে, আত ভাঙ্গি গেছে, পা ভাঙ্গি গেছে, ট্রিটমেন্ট করিয়া না ওইগু ঠিক করা গেল নে। সমস্যা তো তোমার বউর চউখো। এখন ইগুরে কিলান ঘষা মাজা করতায়? হেশানো বেটির চউখ কাটিয়া ফালানি লাগবো, অন্ধ অইযিবো। তো দেখা যার যে ইগু আরো বড় সমস্যা অইয়া দাঁড়াইছে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন নি বিয়াইন? ভালা আর থাকতাম কিলা? আপনে তো জানেন আপনার ফুরির অবস্থা। ও ভাই, আপনার রহমান, অউ যে কইলায়, আপনে জানেন আপনার ফুরির অবস্থা। আপনে কউক্কা চাইন, আপনে গেলা, আপনার ফুয়া গেলা, ফুয়ার মামা গেলা, অখনে তো আমার ফুরিরে বিয়া করার আগেউ তো আপনার ফুয়া লাগি আনার আগেউ তো আপনারা দেখলা। অখন কেনে গো বইন, ই বিচিকিচ্ছা বুঝলাম না। বিয়াই সাব, হুনউক্কা, সবতাউ ঠিক আছে। আমি আপনার ফুরিরে দেখছিলাম ঠিক আছে, কিন্তু আগে এক লাখান দেখছি, অখন লাগে আমার ভাই আরক লাখান দেখলাম। অখন আপনার ফুরির বায় চাইলে বুঝা যায় আখাউড়া থইয়া কুলাউড়া বায় গেছে কিছু। আখাউড়া থইয়া কুলাউড়া গেছে গিয়া। জি অয়। কিতা দিন দিন কিতা ছবিটা কিতা আলে না? আমার ভাই লাগে বাড়ে। ও ভাই, হুনো গো বইন, আল্লাহর সৃষ্টি বুঝছইন নি? মানুষ, আল্লাহর সৃষ্টি, আল্লায় যখন দিছইন আমার ফুরির জন্ম, বেবার মতো মনে করো চউখ দিছইন, ও তো হালকা একটু আল্লাহ। এর লাগি তো দিনে দিনে আলবো, ইলা তো কুনু কথা নাই। জি না, তালই সাব, ইখান কইবা না। বিয়ার আগে আমিও গেছলাম আম্মা তারার লগে, আমিও দেখছি ভাবিরে। বিয়ার আগে তানর চউখ টেরা আছলো করি যে অতও বুঝা গেছে না। এখন দিনর পর দিন তানর চউখর সমস্যা আরো বাড়ের। এক চউখ আপনার মাঠো, আর চউখ আপনার মাঠর বাইরে গেছে গি। ইয়া আল্লাহ গো, ইয়া রে বেটি। অউ যে একটা মাত মাতলায় তুমি, বুঝছো নি? ই তো দেখলাম আমার ফুরিরে হকলে তো নিতাম কিকড়িরায়। কিকড়া নি ঠিক না রে গো মাই, বুঝছো নি? ইনো কিকড়িবার কিতা তালই সাব? ইনো সমস্যার কথা খানটা কইরাম আমরা। আমরা কিকড়িলাম কই, কউক্কা চাইন? অইছে বেটি, তুমি মাতিও না। বিয়াইন সাব, ভালা আছইন নি আপনে? আমি তো ভালা আর থাকমু কিলা রে বইন, আমারে ভালা রাখতে দিলায় নি, বুঝছো নি? যে সময় আমার ফুরিয়ে মনে করো ফোন আমারে দেয়, কান্দিয়া ফোন দেয়, মন মেজাজ এই সময় আর আমার ভালা থাকে না। ফুড়িয়ে কয় আমারে গলা লইয়া তারা মাতরা আর বাবা, মানে করতাম না কিতা, মানে। ইখানো কান্দিবার কিতা? যেখান হাছা অখানউ মাতইন, এত তো ধৈর্য ধরা লাগবো বিয়াই সাব, বুঝছইন নি? আর আমি তো তাইরে ইলা কিচ্ছু কই না, আপনে জিকাউক্কা চাইন ডাকিয়া, আমি কিলা ইলা কিচ্ছু কই নি? ও বইন, আপনে কইছইন না, হিও তো লিখানো আমার ফুড়িয়ে কইছে, বুঝছইন নি? বর্তমানে তো বইন আপনেও কইরা। ও তো সমস্যাটা একটা, কেনে জানইন নি, যে বাড়ি গেছে গি, আমি তো আগে ইলা দেখছিলাম না। অখন আমি মানষর কথা হুনতে হুনতে আমি তাইর বায় বালা করি চাইলাম, আমার জীবনেও হুনছি না, বুঝছইন নি, মানুষর যদি জন্মর পরে চউখে করি টেরা থাকে, যে বাদে অস্তে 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 আলি যায়, ও খালি আপনার গেছে না, আপনার ফুয়ার গেছে ফুড়ি বিয়া দিয়া তো বইন, আর কুনুখান আমি হুনছি না। আমরা কিতা মিছা মাতরাম নি? না, অখন আমি কিতা কইতাম তখন তুই? ওই, যাইরাম গি আব্বা, বুঝছইন নি? মাতিছি আমি তারার লগে, কুনু সমস্যা নাই। আর কুনতা যদি অয় না, আব্বারে ফোন দিও, আব্বা মাতমু। জি, আচ্ছা, আব্বা। ওই, হাছাউ তো, তারা তো ওর কথা খারাপ নায়। ওর ডাইনো চউখ দেখি একটু আলি গেছে। আব্বা, তুমিও। এরে, আমার আম্মা নাই। আব্বায় আমারে ছোট থাকি বড় করছইন অনেক কষ্টে। তুমার সংসারো আইলাম। অখন তুমিও যে আমার লগে ইলা আতার যাতার করো, বুঝছইন, কার ভালা লাগবো? সব সময় তো আর ভালা লাগে না। চাও না রে বাবা। এরে, আজ কতটা দিন ধরি আমার মুখেদি চাইয়া পর্যন্ত মাতরায় না, কুনু কারণে, কিতার লাগি? হ্যাঁ? মাতো না কেনে? মাততায় তো। কইন না কিচ্ছু। কিলা কইতাম? ইয়া, মুখর টাইলস বদলাই দিছে। আল্লাহ, তুই আমার কাছে, তোরে ওলা লাগে, ওলা। এই অবস্থা আমি কিলা সহ্য করতাম? চাইস না, আর চাইস না। দিনও শান্তি নাই, রাত ঘুমাইবার সময় শান্তি পাইতাম না। তো এটা বেটা কি, বাবা, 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 জবর। তুমি কেন তো বাকি সেই তোমার চোখে দিয়ে ফাঁকি, মানে কি একটা বিল্ডিং দেখা আছে, বলতে এটা। কতদিন গেছে বাপর বাড়িতে, আবার আর ভালা লাগে না। কিতা? আমি আগে তোরে দেখমু নে। ঠিক আছে, ঠিক আছে, যাও। ও যাইস না, আমি তোর একটু সময় যাও। আমি যাইমু গি আমার বাপর বাড়ি। আর আইতাম না তো বাড়ি কারো। সবার অবহেলা সহ্য করা যায়, জামাইর অবহেলা কিতা সহ্য করা যায় নি? আচ্ছা, দেখি, দেখি মুখ। আহ, আর দেখাইস না রে। আর দেখাইস না। তুই মালিকে দেখিস, দেখ, অনেকে ঠিক হয়ে যায় রে, অনেকে ঠিক হয়ে যেতে পারে, বুঝতে পারলি? অনেকে দূরে করে দিছে, দূরে করে দিছে। ছি, আর তোমার ভালা লাগে না, ভালা লাগবো তোমরা বলবে ঠিক আছে? যাইমু গি। তোরও চোখ ভালা লাগে না, ও চোখ ভালা লাগে না। যাইমু গি। আরে, আমি তোমার আর কি বললাম, বল। কই দো? এ বেটা, তেরা নিয়ে আমার। ওয়ালাইকুম সালাম। কোনো খারাপ আছে নাকি? ওই তো কই দো। জি স্যার। কই যাইতি? আমার হউর বাড়ি। হউর বাড়ি কিতা লাগি রে বাবা? মুখ বন্ধ করো। না, না, কই কতদিন হলো দিয়াই। হ্যাঁ। কতদিন দিয়াইলে যদি একটু চোখর যদি একটু ছি, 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 ছি। কতদিন তোর বউ তোর হউর বাড়ি থাকলে তোর বউর চউখ ভালা অইছে? ও তেরা বেকা একটু কম করে। নাউজুবিল্লাহ, নাউজুবিল্লাহ। ও যে একটা মাত মাতছে রে বাবা। ওটা যুক্তিসঙ্গত মাত। একটা কথা চাচারে কই চাই। আল্লায় যদি তোরে লুলা, লেংড়া, আতুর কইরা তৈরি করতা করে, জি। তোর মা বাপে তোরে ফালাইতে পারলা না নি? না, ফালাইলা নি গো? না রে। কোনো সময় ফালাইলা না। তোর কিতা ইচ্ছা সাধ অইলো না নে বিয়া করা? বিয়া তো অবশ্যই দেওয়া লাগবে, প্রত্যেকটা মানুষ তো জন্মিলে তার বিয়া দেওয়া লাগে। সেই মোলা খান, ও ফুরিকার, যে সময় তার জন্ম অইছে, তার মা বাপে তো ফালাইতে পারছে না, ফালাইতে পারতো নায়। টেরা অইয়া জন্মিছে, ওটাও তো তার গুণ। তারও তো বিয়া শাদির স্বাদ আহ্লাদ আছে। তো আল্লায় তোমার ঘরো জোর মিলাইয়া দিছে না। ও, যে সময় আস্তে আস্তে ঘর সংসার করবা, একে অন্যর লগে মাত কথা মাতায় চলাচলিত করবায় রে। আস্তে আস্তে এমনে ওরে ফুটতে ঠিক অইছে। বুঝছো? চউখ ফুরির হালকা। ইটা তুমি কোথায় দিয়ে ফুত বাপর বাড়ি দিলে এলে ঠিক অইছে। প্রত্যেকটা মানুষরে ফুত দুনিয়ায় সৃষ্টি অইবার আগে তার জোর আল্লায় দিয়া দিছে। ও ফুরি দুনিয়ায় যাইবার আগে আল্লায় তাইর জোর দিয়া দিছে তোমার লগে। বুঝছো নি রে? ইটা করতে পারে না রে, অভিশাপ করিস। তুমি আইজ যদি ফুরিরে ছাড়িও দেও, ছাড়িয়া যদি তুমি অন্য জাগাত, ভালা জাগাত বিয়া করো, ও ফুরির অভিশাপে রে ফুত দেখবায় তুমি, ও বেটির ঘরো ফুরুতা মুরুতা অই গেছে টেরা। এর লাগি রে ফুত অভিশাপ লই ফুরিটারে লিয়া সুন্দর করি সংসার। ওর বাক্কা মায়া মায়া লাগে। দেখি। ও তো টেরা একটু আসিছে না আগে, কোনোদিন আসিছে না। আমরার কথা খালি সবসময় খান্তর। ও স্যার, বালা বালা লাগে। আমার তো কাছে কিলা লাগে? ওরে ফুত, একটু বালা বালা লাগে। ইটা অইছে কেনে ফুত, একটা ব্যাপার অইলো কেনে, মাইন্ড মস্তিষ্কর একটা ব্যাপার। তোমার মস্তিষ্করে তুমি যেমদি নিবায়, অমদিউ বালা। আমার মস্তিষ্ক আমি করে দিবো, আয়।